بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وبعد. ޖަވާބަކީ މި ސީރީޒްގެ ފަސްވަނަ އެޕިސޯޑް ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މި ޕްރޮގްރާމުގެ ސުވާލަކީ މި ރަމަޟާން މަހުގަ އަންހެން ބޭކަނބަލުންނަށް އެންމެ ރަނގަޅީ މިސްކިތަށް ޖަމާޢަތަށް ޙާޟިރުވެ ތަރާވީޙް ނަމާދު ކުރުންތޯ ނުވަތަ ގޭގަ ތަރާވީޙް ނަމާދު ކުރުންތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަންހެން ކަނބަލުންނަށް އެންމެ ރަނގަޅީ ކޮން ގޮތެއްތޯ ބަލާލާ އިރުގަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، لا تمنعوا إماءكم المساجد وبيوتهن خير لهن. ތިޔަބައިމީހުން އަންހެން ކަނބަލުންނަށް މިސްކިތަށް ދިޔުން މަނާ ނުކުރާށޭ، އެހެނެއްކަމަކު އެ ކަނބަލުންގެ ގެތައް އެ ކަނބަލުންނަށް މާ ހެޔޮކަން ބޮޑޭ. އެހެންމަ މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގިގެންދޭ އެންމެ ހެޔޮކަން ބޮޑު ގޮތަކީ ކޮބާކަން. އަޅުގަނޑުމެން ޙާޞިލް ކުރަން ބޭނުނީ އެންމެ މޮޅު އިތުރު ގޮތްކަމަށް ވަންޏާ، އެންމެ ގިނަ ސަވާބާ ދަރުމަ ލިބޭ ގޮތްކަމަށް ވަންޏާމު، ހަމަ ޔަގީނަށްވެސް މިސްކިތަށް ދިޔުމަށްވުރެ ގޭގަލާ ނަމާދު އަދާކުރުން އެއީ އަންހެން ކަނބަލުންނަށް އެކަމުގަ އޮތް އެންމެ ސަވާބާ ދަރުމަ ގިނަ ގޮތަށް ވާނެ. އެހެންކަމުން އެންމެ މޮޅު އިތުރު ގޮތް ބޭނުންވާ މީހަކަށް އެއީ އެކަން ކުރަން އޮތް ގޮތަކީ. وبيوتهن خير لهن. އެ ކަނބަލުންނަށް އެ ކަނބަލުންގެ ގެތައް މާ ހެޔޮކަން ބޮޑޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ފަދައިން. އެހެނެއްކަމަކު މިތާގަ އަޅުގަނޑުމެން ސަމާލުވެލަން ޖެހޭ އެހެން ކަމެއް އެއީ. މިހާރު ބައެއް ފަހަރަށް ގޭތެރޭގަ ޙާލަތު ހުންނަ ގޮތުން، އަދި ޚާއްޞަ ގޮތެއްގަ މާލޭގަ ވަރަށް ކުދިކުދި ތަންތަންކޮޅުގަ މީހުން އެބަ އުޅެން އެބަ މެދުވެރިވޭ. ނުވަތަ އަދި މާލެ ނޫން އެހެން ތަނެއްގަ ކަމުގަ ވިޔަސް، ގޭތެރޭގެ މާހައުލު ހުންނަ ގޮތުން ގޭތެރޭގަ ނަމާދު ކުރުމަކީ، ޚާއްޞަ ގޮތެއްގަ ތަރާވީޙް ނަމާދު ފަދަ ގިނަ ވަގުތުތަކެއް އެއަށް ދާނެ ނަމާދުތައް ކުރުމަކީ ދަތިކަމަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އެހެނިހެން ސަބަބުތަކާ ހުރެވެސް ގޭތެރޭގަ ނަމާދު ކުރަން ބަހައްޓާފި ކަމުގަ ވާނަމަ، އެކަން ނުކުރެވުން އެއީ އެންމެ އެކަށީގެންވާ އެންމެ ގާތްގޮތް ކަމަށް ވެއްޖެ ކަމުގަ ވާނަމަ، އަދި ގޭތެރޭގަ މަޑުކުރުމުގެ ސަބަބުން ޓީވީ ބެލި ނުވަތަ ސޯޝަލް މީޑިއާގެ ވަގުތުތައް ހޭދަކުރެވި، އަޅުކަމުން މީހާ އެއްކިބާވެ ކޮންމެސް އެހެން ކަންކަމެއްގަ މަޝްޣޫލު ވެވޭ ކަމުގަ ވާނަމަ، އަދި އެކަން އެގޮތަށް އޮއްވާ މިސްކިތަށް ގޮސްފި ކަމުގަ ވާނަމަ، އެބަ ނަމާދު އިމާމް މީހާއެއްކޮށް ޖަމާޢަތުގަ އެބަ އަދާކުރެވޭ. އެހެންކަމަށް ވާނަމަ، އެފަދަ ޙާލަތެއްގަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ، ގޭތެރޭގަ ހުރެގެން އަޅުކަން ނުކުރުމަށްވުރެ، މިސްކިތަށް ގޮއްސަ އެ އަޅުކަން އަދާކުރުން ރަނގަޅުވެދާނެ. އެހެނެއްކަމަކު، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާންޖެހޭ ކަމެއް، އަންހެން ކަނބަލުން ޚާއްޞަ ގޮތެއްގަ މިސްކިތަށް ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، އެބަހުރި ބައެއް ކަހަލަ ޝަރުޠުތަކެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ، އެ ކަންކަން ރަނގަޅަށް ފުރިހަމަ އަދާކޮށްގެން، އެގޮތަށް މިސްކިތަށް ދާންވާނެ. އެހެން ނޫންކަމުގަ ވާނަމަ، އަޅުކަން އަދާކުރުމަށްޓަކާ އެދާ ދިޔުމަކީ އެކަމުގެ ސަބަބުން ހެޔޮކަން ލިބި، ސަވާބާ ދަރުމަ ލިބޭ ކަމެއްގެ ބަދަލުގަ، ވުމުގެ ބަދަލުގަ، އެކަމުގެ ސަބަބުން ޢަޛާބަށް ހުށައެޅިގެންދާ ކަމަކަށް ވެދާނެ. އެހެންކަމުން އެންމެ ފުރަތަމަ ކަމަކަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް އެއީ، މިސްކިތަށް ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، ރަނގަޅަށް ފުރިހަމަޔަށް ނިވާވެގެން، ޙިޖާބުވެގެން ވަޑައިގަންނަވަން ވާނީ. އަދި ދެވަނަ ކަމަކަށް އަތަރުލާގެން ނުވަތަ ފިރިހެނުންނަށް މީރު ވަސް ދުވާނެ ފަދަ ހުވަނދު ބޭނުން ކޮށްގެން ވަޑައިގަންނަވުމަކީ އެއްގޮތަކަށް ވެސް އެކަށީގެން ވާނެ ކަމެއް ނޫން. އަދި ހަމަ އެފަދައިން އެ ދެވޭ މިސްކިތަކީ އެތާގެ މާހައުލު ހުންނަ ގޮތުން އަންހެން ކަނބަލުންނަށް ހާއްސަ ކުރެވިފައިވާ ދޮރެއް އަދި ހާއްސަ ކުރެވިފައިވާ ނަމާދު ކުރާނެ ސަރަހައްދެއް ވާ ތަނަކަށް ވާން ޖެހޭނެ. އަދި ހަމަ އެއާއެއްކޮށް އެދާ ދިޔުމުގަ އެއްވެސް ވަރަކަށް ފިރިހެނުން ފިތުނަވާ ފަދަ އެއްވެސް ކަހަލަ ކަމެއް ކޮށްގެން ނުވާނެ. އަދި އެ ކަނބަލުން ފިތުނަވާ ފަދަ މާހައުލަކަށް، އެ ކަނބަލުން ފިތުނަވާ ފަދަ ގޮތަކަށް ވެސް އެކަން ހުރެގެން ނުވާނެ. މި ކަންކަމަށް ސަމާލުވާ ހާލުގަ ދާން ޖެހޭނީ. އަދި ހަމަ އެއާއެއްކޮށް ފިރިމީހާގެ އިޒުނަޔާ ހުއްދަޔާ އެކީގަ އަނބެއް ކަމުގަ ވާނަމަ ދާން ވާނީ ހުއްދަ އެގޮތަށް އޮވެގެން. އެކަން އެގޮތަށް ގޮސްފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެ ހުރިހާ ޝަރުޠުތަކެއް ފުރިހަމަ ވެއްޖެ ކަމުގަ ވާނަމަ އެ ޙަރާން ކަމެކޭ އަޅުގަނޑުމެންނަކަށް ނުދެންނެވޭނެ. އެހެނެއްކަމަކު މި ދެ ގޮތް އިޚްތިޔާރު ކުރުމުގެ ދެ ގޮތް އޮވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ ޔަގީނަށް ވެސް އެންމެ މޮޅު އިތުރު އެންމެ ހެޔޮކަން ބޮޑު ގޮތަކީ ގޭގަލާ ނަމާދު ކުރުން އަންހެން ކަނބަލުންނަށް. جزاكم الله خيرا ޝޭޚް. އާދެ، ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ޖަވާބަކީ މި ސީރީޒްގެ ވީޑިއޯތަކަށް އަދި އިތުރު ދީނީ މަޢުލޫމާތު ހިމެނޭ ވީޑިއޯތައް ބެއްލެވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްދެއްވާ. އަދި ހަމައެއާއެކީގަ މި ތިބޭފުޅުން ކަމުދާ މަޢުލޫމާތެއް ކަމުގަ ވާނަމަ ލައިކެއް ދެއްވުން އެދެން. السلام عليكم ورحمة الله وبركاته.